주방 인테리어는 한번 진행하면 큰 비용이 들 뿐만 아니라 다시 바꾸기도 정말 쉽지 않습니다. 특히 예쁘게 꾸미긴 했는데 정작 써보니 불편해서 후회한다는 이야기 한 번쯤 들어보셨을 겁니다. 오늘은 공사 직후 바로 체감하게 되는 불편 요소들을 먼저 짚어보고 전문가의 시선에서 절대 후회 없는 주방을 만드는 핵심 포인트 3가지를 정리해 드리겠습니다. 첫 번째 핵심은 동선 계획입니다. 인테리어의 성패는 미적인 요소보다 기능성에서 갈립니다. 아무리 예뻐도 요리하고 설거지하는 과정이 불편하면 그 순간부터 왜 이렇게 했을까 하는 후회가 밀려오기 때문입니다. 동선 계획의 첫 단추는 우리 집 주방 가전을 빠짐없이 나열해 보는 것입니다. 냉장고, 식기세척기, 오븐은 물론이고 에어프라이어와 커피 머신까지 요즘 주방 가전의 종류가 정말 다양하죠. 이 가전들이 어디에 위치하느냐에 따라 동선은 완전히 달라집니다. 있으면 좋겠다는 막연한 생각보다는 실제로 쓰는 것과 필요한 것을 구분해 크기와 사용 빈도를 먼저 체크해 보세요. 그래야 명확한 배치가 가능해집니다. 주방 동선은 크게 3가지 흐름으로 나누어 계획하는 것이 좋습니다. 조리 동선, 냉장고에서 재료를 꺼내 씻고 조리대에서 손질해 가열대로 이어지는 흐름입니다. 흔히 말하는 삼각형 구조가 너무 멀지 않아야 피로도가 낮아집니다. 두 번째, 차림 동선. 밥솥, 전자레인지에서 음식을 꺼내고 수저와 그릇을 준비하는 단계입니다. 요리하는 사람과 부딪히지 않게 밥솥이나 소가전을 식탁과 가까운 곳에 배치하는 게 팁입니다. 마지막, 정리 동선. 가장 놓치기 쉽지만 정말 중요한 부분입니다. 설거지 후 그릇을 둘 공간, 식기세척기 문을 열었을 때 간섭, 특히 음식물 쓰레기와 분리수거함의 위치가 어색하면 주방은 금방 지저분해집니다. 그냥 몇 걸음 더 걸으면 되지 라고 생각할 수 있지만 매일 반복되는 이 몇 걸음이 여러분의 삶의 질을 결정합니다. 동선 계획은 단순한 가구 배치가 아니라 여러분의 반복되는 생활 루틴을 설계하는 일이라는 점 꼭 기억하세요. 두 번째 핵심은 수납 계획입니다. 상담을 하다 보면 열의 9은 수납 공간을 최대한 늘리고 싶다고 말씀하십니다. 하지만 무조건 많이 만든다고 좋은 게 아닙니다. 수납 계획의 핵심은 현재 사용 중인 조리도구와 식기류의 양을 정확히 파악하는 것입니다. 냄비가 몇 개인지, 자주 쓰는 접시와 컵은 어느 정도인지 먼저 리스트업 해보세요. 내 물건의 크기와 맞지 않는 수납장은 결국 어디에 뭐가 있는지 모르는 창고가 될 뿐입니다. 리스트업이 끝났다면 2가지만 구분하세요. 매일 쓰는 물건들은 손이 바로 닿는 곳에, 명절용 큰 냄비나 가끔 쓰는 손님용 그릇은 높은 곳이나 깊은 곳에. 정리하자면 수납은 얼마나 많이 만드냐보다 내 물건에 어떻게 맞추느냐가 훨씬 중요합니다. 내가 가진 물건의 양을 먼저 파악하고 그에 맞는 크기와 위치를 정하는 것, 그것이 바로 스트레스 없는 주방을 만드는 나를 위한 수납 계획의 핵심입니다. 3번째 핵심은 가구의 배치와 형태입니다. 앞서 말씀드린 동선과 수납을 담아내는 그릇이 바로 가구입니다. 많은 분이 수납을 위해 기역자나 디귿자 배치를 원하시지만 사실 이는 수납의 효율 면에서 정반대인 경우가 많습니다. 바로 코너장 때문인데요. 가구가 꺾이는 코너장은 안쪽 물건을 확인하기도 꺼내기도 정말 어렵습니다. 코너장 하나 때문에 인접한 칸들의 사용성까지 줄어들게 되죠. 물론 코너 전용 하드웨어나 특수한 도어를 써서 보완할 수도 있지만 추가 비용이 발생하고 고장이나 관리 이슈에서 자유롭지 못합니다. 자칫하면 아주 비싼 비용을 들여 쓰기 힘든 창고를 만드는 셈입니다. 구조가 허락한다면 저는 11자형 배치를 기본으로 제안드립니다. 사각지대 없이 모든 장을 정면에서 열 수 있어 훨씬 직관적이고 활용도가 높기 때문입니다. 코너 마감에 쓸 비용을 퀄리티 좋은 서랍이나 팬트리 하드웨어에 투자하는 것이 실사용 만족도를 높이는 훨씬 현명한 방법입니다. 마지막으로 주방을 고급스럽게 만드는 건 고가의 마감재가 아니라 시각적 단순화입니다. 불필요한 시각 정보를 줄이는 것만으로도 공간의 품격은 확 올라갑니다. 벽과 천정에 수평을 맞추기 위해 쓰는 서라운드라고 하는 가구 몰딩이 두드러질수록 주방은 답답해 보입니다. 이 분절 라인을 최소화하고 도어의 간격만 일정하게 맞춰도 퀄리티가 확 올라갑니다. 또한 상부장과 하부장 사이 공간을 상판과 같은 소재로 연결해 보세요. 시선이 분산되지 않고 하나로 이어질 때
주방은 훨씬 넓고 정돈된 느낌을 줍니다. 트렌드보다 중요한 건 나의 일상입니다. 오늘은 너무 익숙해서 무심코 놓치기 쉬웠던 나를 닮은 주방을 만들기 위한 기획, 그 첫걸음에 대해 말씀드렸습니다. 내 생활 패턴에 맞는 동선, 내 물건에 맞는 수납, 시선이 깔끔한 11자형 배치, 이 세 가지만 기억하신다면 가족 모두가 만족하는 기능적이면서도 아름다운 주방을 완성하실 수 있을 겁니다. 혹시 우리 집 주방 구조에서 어떤 부분이 가장 고민인가요? 댓글로 남겨주시면 여러분의 상황에 맞는 기준을 함께 고민해 드리겠습니다. 감사합니다.